ปลาทูงามๆ นะครับพี่น้องครับ ตลาดสดเทศบาล 1 อำเภอเมือง จังหวัดศรีสะเกษ แม่ค้าเพิ่นว่าให้เห็นเพิ่นนำ เพิ่นว่า แม่ค้าคนงาม แม่ค้าเพิ่นบอกว่าให้เห็นแม่ค้านำเด้อ เพิ่นว่าน้องงามๆ เนาะ แม่ค้าคนสวยขายปลาทูอยู่นี่แหละครับพี่น้อง สวัสดีครับคุณผู้ชมครับ วันนี้ผมจะพาทุกท่านมาเที่ยวชมตลาดเช้าศรีสะเกษนะครับ หรือว่าตลาดสดเทศบาล 3 เมืองศรีสะเกษนะครับ ซึ่งจะมีสองฝั่งนะครับ ตลาดสดเทศบาล 1 กับตลาดสดเทศบาล 3 อำเภอเมือง จังหวัดศรีสะเกษนะครับ เดี๋ยวเราไปชมบรรยากาศกันเลยนะครับ โอ้ พี่น้องครับ นี่ครับ ปลาเสื่อมนะครับพี่น้อง เรียกว่าปลาเนื้ออ่อนครับ โอ้ย สุดยอดเลย ตัวนี้ก็ปลาเนื้ออ่อนครับพี่น้องครับ พุ่น มีแต่สดๆ งามๆ เลยพี่น้อง โอ้โห นี่ปลาหลด สุดยอดครับ บริเวณข้างในนี่เพิ่นก็ขายพวกข้าวเหนียว ไก่ย่าง อาหารต่างๆ เยอะแยะเลยนะครับพี่น้องครับ ปลาทูงามๆ นะครับพี่น้องครับ ตลาดสดเทศบาล 1 อำเภอเมือง จังหวัดศรีสะเกษ แม่ค้าเพิ่นว่าให้เห็นเพิ่นนำ เพิ่นว่า แม่ค้าคนงาม แม่ค้าเพิ่นบอกว่าให้เห็นแม่ค้านำเด้อ เพิ่นว่าน้องงามๆ เนาะ แม่ค้าคนสวยขายปลาทูอยู่นี่แหละครับพี่น้อง